గత వైసీపీ ప్రభుత్వంలో లబ్ధిదారుల ఖాతాల్లో నిధులు పడాలంటే ముందు సీఎంఏ తెరపైకి వచ్చేవారు. ఆయన ల్యాప్టాప్ తీసుకుని అందులో బటన్ నొక్కేవారు. వెంటనే లబ్ధిదారుల ఖాతాల్లో డబ్బులు జమ అయ్యేవి. ఏ కార్యక్రమమైనా అది ఎన్నో విడతైనా ఈ ప్రయోజనం మాత్రం కామన్. కానీ ఇప్పుడు బటన్ పాలిటిక్స్కి కూటమి ప్రభుత్వం గుడ్ బై చెప్పింది. తల్లికి వందనంతో ఇది రుజువైంది. ఇదే సమయంలో జగన్ ఉంటే ప్రచార ఆర్భాటాలు ఓ రేంజ్లో జరిగేవి. చివరకు ఎన్నికల ప్రచారంలో కూడా జగన్ ఇదే చెప్పుకున్నారు. 57 నెలల్లో ఎన్నో పథకాల నిధులు విడుదల కోసం 124 సార్లు బటన్ నొక్కాయని, తన కోసం ప్రజలు ఎన్నికల్లో 2 బటన్లను నొక్కాలని కోరేవారు. ఇలాంటి బటన్ పాలిటిక్స్ ఇప్పుడు లేవు. తల్లికి వందనం పథకం ద్వారా నిధులు జమ కావటం, ప్రజల్లో సంబరాలు అన్నీ జరిగిపోయాయి. కానీ చంద్రబాబు ఎక్కడా బటన్ నొక్కలేదు, ఎక్కడా ప్రచార ఆర్భాటాలు అస్సలు లేదు. వాస్తవానికి బటన్ నొక్కటం అనేది ఒక పెద్ద ప్రహసనం. అంటే అక్కడ జగన్ బటన్ నొక్కటం వల్ల ఏమీ జరగదు. ఆయన బటన్ నొక్కటం వల్లే డబ్బులు లబ్ధిదారుల అకౌంట్లోకి వెళ్ళవు. పలానా చోట బటన్ నొక్కినట్లు ఆ తర్వాతే డబ్బులు జమ అయినట్లు పెద్ద డ్రామా నడిచేది. సామాన్యులంతా నిజంగానే జగన్ బటన్ నొక్కటం వల్లే డబ్బులు వచ్చాయని అనుకునేవారు. కానీ దానికోసం ముందుగానే బ్యాంకులకి లిస్టులు వెళ్ళేవి. ఫలానా టైంకి అకౌంట్లో సొమ్ము జమ అయ్యేలా వారు ప్రణాళిక సిద్ధం చేసేవారు. దానికి కాస్త ముందుగా జగన్ బటన్ నొక్కి మమ అనిపించుకునేవారు. వైసీపీ హయాంలో డీబీటీ ద్వారా దాదాపు 2.5 లక్షల కోట్ల రూపాయల నిధుల్ని నేరుగా లబ్ధిదారుల బ్యాంకు ఖాతాల్లో జమ చేశామని చెప్పుకునేవారు జగన్. 2019 నుంచి 24 మధ్య కాలంలో 29 రకాల పథకాలని అమలు చేశామని చెప్పేవారు. 2.5 లక్షల కోట్లు నేరుగా ప్రజలకు బదిలీ చేశాయని, తనకంటే పెద్ద సామాజిక సామ్రాట్ ఎవరు అని ప్రశ్నించేవారు. కానీ ఈ ఊకదంపుడు ఉపన్యాసాల్ని ఎవ్వరూ నమ్మలేదు. పేదలకు ఉపకారం, సామాజిక న్యాయం అనే మాటల్ని కూడా ఓటర్లు పట్టించుకోలేదు. 99% హామీల్ని అమలు చేశామన్నా కూడా జగన్ మాయలో పడలేదు. హామీల అమల్లో జగన్ మోసాల్ని వారు బాగా గుర్తుంచుకున్నారు. మద్యపాన్ నిషేధం, సిపిఎస్ రద్దు వంటివి అస్సలే లేకుండా పోయాయి. పెన్షన్ల పెంపుని విడతల వారీగా చేయటంతో వృద్ధులు, వికలాంగుల్లో తీవ్ర వ్యతిరేకత వచ్చింది. పైగా వికలాంగ పెన్షన్ని కూడా వృద్ధులతో సమానం చేయటం మరింత దారుణం. కూటమి అధికారంలోకి వచ్చాక ఒకేసారి పెన్షన్ని 4,000 రూపాయలకి పెంచారు. వికలాంగులకి మరొక 2,000 అదనంగా ఇచ్చారు. అంతేకాదు 3 నెలల బకాయిలు కూడా వెంటనే విడుదల చేశారు. దీంతో ఒక రకంగా కూటమిపై ప్రజలకి నమ్మకం కుదిరింది. పెన్షన్ల చెల్లింపుతో కూటమికి జనంలో మరింత ఆదరణ పెరగడంతో వైసీపీ డిఫెన్స్లో పడింది. సూపర్ 6 ఎప్పటి నుంచి అమలు చేస్తారంటూ ప్రశ్నించడం మొదలెట్టింది. మరొక వైపు సీఎం చంద్రబాబు ఈ విమర్శలను అస్సలు పట్టించుకోలేదు. తన పని తాను చేసుకుంటూ వెళ్తున్నారు. ఓవైపు నిధులు లేవంటూనే మరొక వైపు అన్నీ సర్దుబాటు చేసుకుని పథకాలు అమలు చేస్తున్నారు. ప్రజలు కూడా వాస్తవ పరిస్థితిని అర్థం చేసుకుని కూటమి ప్రభుత్వానికి మద్దతుగా నిలబడ్డారు. ప్రచార విషయంలో కూడా చంద్రబాబు, పవన్ కళ్యాణ్ నూతన పంథాలో వెళ్తున్నారు. ఇటీవల ప్రైవేట్ ఎలక్ట్రీషియన్లకు టూల్ కిట్లని అందించారు డిప్యూటీ సీఎం పవన్ కళ్యాణ్. ఇదే కిట్ని జగన్ ఇచ్చుంటే వెనక ముందు ఆయన ఫోటోలు, పార్టీ గుర్తులు ఉండేవి. కానీ పవన్ కళ్యాణ్ అలాంటి ప్రచార ఆర్భాటాలకు పోలేదని గుర్తు చేశారు ఎలక్ట్రీషియన్లు. అంటే గత ప్రభుత్వానికి ఈ ప్రభుత్వానికి మధ్య ఉన్న అస్పష్టమైన తేడాని ప్రజలు గుర్తించారు. ఇటీవల స్కూల్ పిల్లలకు ఉచితంగా పంపిణీ చేసిన బ్యాగ్స్ పై కూడా ఎవరి ఫోటోలు లేవు, కేవలం ప్రభుత్వ ఎంబ్లం మాత్రమే ఉంది. అంటే ఇక్కడ కూడా అనవసర ప్రచారానికి ప్రభుత్వం ఆసక్తి చూపలేదని తెలిపింది. బటన్ నొక్కటం వంటి తప్పుడు ప్రచారాలను కూటమి ప్రభుత్వం పూర్తిగా పక్కన పెట్టింది. చంద్రబాబు బటన్ నొక్కలేదు కాబట్టి డబ్బులు ఇంకా జమ కాలేదనే భ్రమలో వైసీపీ నేతలు ఉన్నారు. మరొక వైపు లబ్ధిదారులు మాత్రం తమలో ఎవ్వరికి ఎంతెంత సొమ్ము జమైందనే విషయాన్ని సంతోషంగా సోషల్ మీడియాలో చెబుతున్నారు. అంటే కూటమి ప్రభుత్వం తామేం చేశామనే విషయాన్ని జనానికి చెప్పలేదు, జనమే సంతోషంగా తమకెంత మంచి జరిగిందనే విషయాన్ని చెబుతున్నారు. గత ప్రభుత్వానికి ఈ ప్రభుత్వానికి ఇదే ప్రధాన తేడా. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.